އެމްބީސީ ވަނުން ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالهدى ودين الحق ليظهره على الدين كله، وكفى بالله شهيدا. صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، وسلم تسليما كثيرا. أما بعد، فأوصيكم ونفسي بتقوى الله عز وجل، فاتقوا الله وأطيعوه. قال تبارك وتعالى: ألم يعلموا أن الله يعلم ما في أنفسهم فاحذروه. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުން، ޝައްކެއްނެތް، ހެޔޮކަންތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް މަނާ ކުރުމަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ޝިޢާރުތަކުގެ ތެރެއިން ވަރަށް މަތިވެރި ޝިޢާރެއް. އަދި މި އުއްމަތް އެންމެ ހެޔޮ އުއްމަތް ކަމުގަ ލައްވާ، އިސްވެދިޔަ އުއްމަތްތަކުގެ މައްޗަށް މާތް ކުރެއްވި ސަބަބުވެސްމެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާލި ޢިމްރާން ސޫރަތުގެ 110 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. މި އާޔަތުގެ މާނައީ، މުއުމިނުންނޭވެ! ދުނިޔެމަތީގަ ވާހާ އުއްމަތްތަކުގެ ތެރެއިން ތިޔަބައިމީހުންގެ އުއްމަތަކީ އެންމެ ހެޔޮ އުއްމަތެއް. ތިޔަބައިމީހުންގެ އުއްމަތަކީ މީސްތަކުންނަށް ތެދުމަގު ދައްކަވާ ދެއްކުމަށާ، އަދި އެބައިމީހުންގެ އިޞްލާޙީ މައްސަލަތައް ޙައްލު ކުރުމަށް ކަނޑައެޅިފަވާ އުއްމަތެކެވެ. މިގޮތުން ތިޔަބައިމީހުން ހެޔޮކަންތައް ކުރުމަށް އަމުރުކޮށް، އަދި ނުބައި ކަންތައްތައް ނަހީ ކުރަމުއެވެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ގޮތުގަ އީމާންވަމުއެވެ. ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް މަނާ ކުރުމަކީ، ފިތުނަ ފަސާދަތަކުން މުޖްތަމަޢު ސަލާމަތްވެ، މުޖްތަމަޢުގެ އަމާންކަމާ ޞުލްޙަ މަސަލަސްކަން ދެމިގެންދާނެ ކަމެއް. ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް މަނާ ކުރުމުގެ މަސްއޫލިއްޔަތަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ފަރުދެއްގެ ކޮނޑުގަ އެޅިފަވާ ކިފާޔަތުގެ ފަރުޟެއް. އެމީހެއްގެ ހައިސިއްޔަތުން، އެމީހަކަށް ކުޅަދާނަވީ މިންވަރަކުން، އަދި މިއީ މުއުމިނުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއްވެސްމެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރްޝާދު ދެއްވާ ޙަދީޘް ކުރައްވާފަވޭ، من رأى منكم منكرا فليغيره بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، وذلك أضعف الإيمان. رواه مسلم أو كما قال عليه الصلاة والسلام. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކަށް ނުބައި ކަމެއް ފެނިއްޖެ ނަމަ، ދަންނާށޭ، އޭނާ އެކަމެއް ތިމާގެ އަތުން އިޞްލާޙުކޮށް ކުރާހުށި ކަމެއް، އަދި އަތުން އިޞްލާޙު ނުކުރެވޭ ކަމަށް ވަނީ ނަމަ، ދުލުން އެކަން މަނާ ކުރާހުށި ކަމެއް، އަދި ދުލުން މަނާ ކުރުމުގެ ކުޅަދާނަކަން ނުވާ ކަމަށް ވަނީ ނަމަ، ހިތުން އެކަމަށް ނަފްރަތްތެރިވެ، އެކަމަށް ނުރުހުން ފާޅު ކުރާހުށި ކަމެއް. ސަވާބާ ނަތީޖާގެ ގޮތުން އެންމެ ކުޑައީ މިގޮތެވެ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، އިސްވެދިޔަ ނަބަވީ އިރްޝާދުގަ ބަޔާން ކުރެވިފަ އެވަނީ، މީހަކު ނުބައި ކަމެއް ކުރަނިކޮށް ފެނިއްޖެ ނަމަ، އެކަން ހުއްޓުވުމަށްޓަކާ ކަނޑައެޅިފަވާ ތިން މައިގަނޑު ކަންތައްތަކެއް. ފުރަތަމަ މިންގަނޑަކީ، ބާރުގެ ބޭނުން ކޮށްގެން އެ މުންކަރާތައް ހުއްޓުވުން. މިތާގަ ބާރުގެ ބޭނުން ކުރުމުގެ މާނައަކީ، މިކަމުގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ކަންތައްތަކެއް އެބަވޭ. އާދެ، އޭގެ ތެރެއިން އެއް ކަމަކީ، އެ ނުބައިކަމުގެ އަސަރު އެހެން މިސާލެއްގެ ގޮތުގަ، މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ފެންނަމުން މިދާ އަނިޔާވެރިކަމާ، މާރާމާރީ ހިންގުމާ، ވައްކަން ކުރުމާ، މިފަދަ ބޮޑެތި ކަންތައްތައް. ދެވަނައީ، އެ ނުބައި ކަމެއް މަނާ ކުރުމުން، އެޔަށްވުރެ ބޮޑު އެހެން ނުބައި ކަމެއް އުފެދިގެން ނުދާނެތޯ ބެލުން. ތިންވަނަޔަށް، އެ ނުބައި ކަމަކީ ބާރުގެ ބޭނުން ކޮށްގެން ހުއްޓުވުމަށް އެކަށީގެންވާ ފަދަ ނުބައި ކަމެއްތޯ ބެލުން. މި ޝަރުޠަށް ފުރިހަމަވާ ކޮންމެ ނުބައި ކަމެއް ބާރުގެ ބޭނުންކޮށްގެން ހުއްޓުވުމަކީ ވެރިންނާ، މައިންބަފައިންނާ، ކަންކަމަށް އިސްވެ ތިއްބެވި އެންމެހާ ފަރާތަކަށް ލާޒިމް ކުރާ ކަމެއް. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، މިގޮތުގެ މަތީން ދެވަނައަށް އަޅުގަނޑުމެން މަނާ ކުރަން ޖެހޭ ގޮތަކީ ދުލުން މަނާ ކުރުން. ދުލުން މަނާ ކުރުން ޖެހޭނީ ވެސް ޙިކްމަތާ، މަޞްލަޙަތާ އެކުގަ، ރިވެތި ގޮތް ބޭނުން ކުރުމާ އެކުގަ. މަޑުމައިތިރިކަމާ، ހިތްތިރިކަމާ، ރިވެތި ބަހުރުވަ ބޭނުންކޮށްގެން. ތިންވަނަ މިންގަނޑަކީ އެ ނުބައިކަން ހިތުން މަނާ ކުރުން. ތިމާގެ އަމިއްލަ ނަފްސަށް އެއީ ނުބައި ކަމެއްކަން ދެނެގަނެ، އެކަމާ ނުރުހި، އެކަމުން ދުރުހެލިވެގަތުން. އަދި އެއީ ނުބައި ކަމެއްކަން އަނެކުންނަށް އަންގާދީ، އެބައި މީހުން ހޭލުންތެރި ކުރުން. މިގޮތަށް މިކަން ނުކުރެވިއްޖެ ނަމަ، އެއީ އެމީހެއްގެ އީމާންކަން ބަލިކަށިވެފަވާ ކަމުގެ ޢަލާމަތެއް. އެހެންކަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރްޝާދު ދެއްވާ ޙަދީޘް ކުރައްވާފަ ވަނީ، ނުބައި ކަންތައްތައް ކުރާ ބަޔަކާ ދުރުހެލި ނުވެ، އަދި ތިމާގެ ހިތުން އެކަމާ މެދު ނުރުހުންތެރިކަން ފާޅު ކުރުމަކާ ނުލާ، އެފަދަ ނުކުރާ ނަމަ، އެފަދަ މީހެއްގެ ހިތުގަ އީމާންކަމެއް ނުވާނެ. ވީމާ އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަ ކުރުމަށާ، މުޖްތަމަޢުގެ ރައްކާތެރިކަމަށްޓަކާ، ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް މަނާ ކުރުމުގެ މަތިވެރި މަސްއޫލިއްޔަތު އަދާކުރުން، އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރުމަކީ، އަޅުގަނޑުމެން އެންމެންގެ ވާޖިބެއްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އަދި މި ބުނެވުނު މިންގަނޑުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ މި މަސްއޫލިއްޔަތު އަދާކުރެވޭ ކަމަށް ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އަޅުގަނޑުމެންގެ މައްޗަށް ވެރިވެގެން ދާނެ ކަމީ ވެސް ޝައްކެއް ހުރި ކަމެއް ނޫން. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، ހެޔޮ ކަންތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް މަނާކުރުމުގެ މަތިވެރި ޝިޢާރު ޤާއިމު ކުރެވޭ ކަމަށް ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރާ މަދަދު އެފަދަ ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާނެ. އަދި އެބައިމީހުންނަށް ބިމުގަ ބާރުވެރިކަން ދެއްވާ ނަޞްރާ މަދަދު ދެއްވާނެ. އަދި އެބައިމީހުންގެ އެންމެހާ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ހިންގުމަށް ހުރިހާ މަގެއް ތަނަވަސްކޮށްދެއްވާނެ. އަދި އެކަމުގަ ހެޔޮ ތައުފީޤުވެސް މިންވަރު ކޮށްދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޖު ސޫރަތުގެ 40 ވަނަ އާޔަތާ 41 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، ولينصرن الله من ينصره إن الله لقوي عزيز. الذين إن مكناهم في الأرض أقاموا الصلاة وآتوا الزكاة وأمروا بالمعروف ونهوا عن المنكر ولله عاقبة الأمور. މި އާޔަތުގެ މާނައީ، ދަންނާށެވެ! ﷲގެ ދީނަށް، ދީނީ ކަންތައްތަކަށް ނަޞްރު ދޭ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދާ ނަޞްރު ލިބޭނެ ކަމީ ޝައްކެއް ހުރި ކަމެއް ނޫނެވެ. ﷲއީ ގަދަ ކީރިތިވަންތަ ޢަޒީޒުވަންތަ އިލާހެވެ. މިބުނެވުނު ނަޞްރުގެ ޙަޤީޤީ އަހުލުވެރިން، އެބައިމީހުން ތިމެން އިލާހު އެބައިމީހުންނަށް ބިމުގަ ވެރިކަމާ ބާރު ދެއްވައިފި ނަމަ، ނަމާދު ޤާއިމު ކުރުމާ، ޒަކާތް ދިނުމަށް މަގުފަހިކޮށްދީ، އެކަމުގެ އިންތިޒާމުތައް ހަމަޖައްސާނެއެވެ. އަދި މުޖްތަމަޢުގަ ހެޔޮކަންތައް ފެތުރުމަށް މަސައްކަތްކޮށް، އެކަންކަމަށް އަމުރު ކުރާނެއެވެ. އަދި އެންމެހާ ނުބައި ކަންތައްތަކުން މީސްތަކުން ދުރުހެލި ކުރާނެއެވެ. ދަންނާށެވެ! ހުރިހާ ކަމެއްގަވެސް ނަތީޖާ މިލްކުވެވޮޑިގެން ވަނީ ގަދަ ކީރިތިވަންތަ، ހުސް ޠާހިރުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށެވެ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، ހެޔޮ ކަންތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް މަނާކުރުން ދޫކުރެވިއްޖެ ނަމަ، އެފަދަ މުޖްތަމަޢެއްގަ ފިތުނަ ފަސާދަޔާ މުންކަރާތްތައް އިތުރުވެގެން ދާނެ ކަމީ ޝައްކެއް ހުރި ކަމެއް ނޫން. މިއަދު އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖްތަމަޢުން އަޅުގަނޑުމެންނަށް މިދަނީ މިކަމުގެ ހެކިތަކެއް ފެންނަމުން. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ޙުރުމަތްތެރި ކުރެވިފައިވާ ފުރާނަ އެއްވެސް ކަހަލަ ޖެހިލުމެއް ނެތި، ޙައްޤަކާ ނުލާ ދުއްވާލެވެނީ މަދިރި މަރާލެވޭ ބީދާއިން. މީހުންގެ މުދާ މިދަނީ ރޯމާ ދުވާލުގެ ފޭރެމުން. މިފަދަ ބޮޑެތި ޖަރީމާތަކެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ކުރަމުން ދާއިރުވެސް އަޅުގަނޑުމެންނަށް މިކަމެއް ނުހުއްޓުވޭ. މިކަމުގެ ސަބަބުން މުޖްތަމަޢުގެ އަމާންކަން މިވަނީ ގެއްލިފަ. އަފްރާދުންގެ ހިތްތަކުގަ ވަނީ ބިރުވެތިކަން އަށަގެންފަ. މުޖްތަމަޢުގަ އޮންނަންވާ ޢަދުލު އިންސާފު މިއޮތީ ނެތި ގޮސްފަ. މީގެ އަސްލެއްކަމުގަ ވަނީ ނުބައި ކަންތައްތައް މަނާކުރުމުގެ މަތިވެރި ޝިޢާރު އަޅުގަނޑުމެންގެ އަތުން ބީވެފަވާތީވެ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، މިއަދު އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ ތަރައްޤީއާ ކުރިއަރާ ދިއުމަކީ މީތޯ؟ މިފަދަ ނާމާން އަނިޔާވެރި ދިރިއުޅުމެއް އުޅުމުގެ ބޭނުމަކީ ފަހެ ކޮބާބާ؟ ވިސްނާލަން ނުޖެހޭތޯ؟ ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، ނުބައި ކަންތައް ހުއްޓުވުމުގެ މަތިވެރި ޝިޢާރު އަތުން ބީވެގެން ދިއުމުގެ ސަބަބުން މިވަނީ އިލާހީ ރަޙްމަތާ އަޅުގަނޑުމެންނަށް ދުރަށް ދެވިފަ. ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރްޝާދު ދެއްވާ ޙަދީޘް ކުރައްވާފަވޭ، إن الناس إذا رأوا الظالم فلم يأخذوا على يديه أوشك أن يعمهم الله بعقاب منه، أو كما قال عليه الصلاة والسلام، رواه الترمذي. މި ނަބަވީ އިރްޝާދުގެ މާނައީ، އަނިޔާވެރީންގެ އަނިޔާތަކާ ދުއްތުރާތައް މީސްތަކުންނަށް ފެންނަ ޙާލުގަވެސް، ތިމާމެންނަށް ވީ މިންވަރަކުން އެ އަނިޔާތައް ހުއްޓުވުމަށް މަސައްކަތް ނުކުރާ ކަމުގަ ވާ ނަމަ، މާތް ﷲ ގެ ޙަޟްރަތުން ޢާއްމުވެގެންވާ ކޯފާއެއް ނުވަތަ ޢުޤޫބާތެއް އެބައިމީހުންގެ މައްޗަށް އައުން ގާތްވެގެންވޭ. ކަންމިހެން އޮތުމާއެކު، ހެޔޮ ކަންތަކަށް އަމުރުކޮށް، ނުބައި ކަންތަކުން އެފަދަ މީހުން ދުރުހެލި ކުރުމަށް، ކުރުމުގެ މަތިވެރި ޝިޢާރު ޤާއިމު ކުރުމުގަ، މުޖްތަމަޢުގެ އަފްރާދުންގެ މެދުގަ އިހުމާލުވުމެއް ނެތި، ފިތުނަ ފަސާދަތަކުން މުޖްތަމަޢު ސަލާމަތްކުރަން މިވަނީ ޖެހިފަ. ބިރުވެރިކަމާ ނާމާންކަމުން ޤައުމު ދުރަށް ގެންދަން އެބަޖެހޭ. އަމަންއަމާންކަމުގެ އައްސޭރިއަކަށް ޤައުމާގެން ދަތުރުކުރަން އެބަޖެހޭ. މިގޮތަށް އަޅުގަނޑުމެންނަށް ކަންތައް ނުކުރެވިއްޖެ ނަމަ، ﷲ ގެ ޙަޟްރަތުން އަންނަ ޢުޤޫބާތެއް އައުމުން އެއިން އަޅުގަނޑުމެން ސަލާމަތްވެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އަދި ކިތަންމެ ދުޢާއެއް އަޅުގަނޑުމެން ކުރިކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ދެންނެވި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބު ނުކުރައްވާނެކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަގު މާތްވި އިރްޝާދުން ސާބިތުވާތީވެ، އެ ދުޢާއެއްގެ އަދި އެ ދެންނެވުމުގެ ބޭނުމެއްވެސް ނޯންނާނެ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިވަނީ އަމާންކަމާ އޮމާންކަން ގެއްލިފަ. މުޖްތަމަޢުގެ އަފްރާދުންގެ ދުލުން ބޭރުވަމުން މިދަނީ ތިމަންމެން ބަނޑަށް ޖެހިއްޖޭ. ތިމަންމެންނަށް ރޯދަމަހުގަ ދެން ދިމާވާނީ ކިހިނަކުންކަން ނޭނގޭ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި މި މަތިވެރި ޝިޢާރާ އަޅުގަނޑުމެން ދުރަށް ދިއުމުގެ ނަތީޖާއެއް ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. ޔަޤީން ނުވާކަމަށް ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ހިދާޔަތުގެ އަލިގަދަ ނޫރު މުސްލިމުންގެ ދުސްތޫރު ހުޅުވާލަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޙްލު ސޫރަތުގަ ވަޙީ ކުރައްވާފަވޭ. وضرب الله مثلا قرية كانت آمنة مطمئنة يأتيها رزقها رغدا من كل مكان فكفرت بأنعم الله فأذاقها الله لباس الجوع والخوف بما كانوا يصنعون. ރަށެއްގެ އަހުލުވެރިންގެ މިސާލު ބަޔާން ކުރައްވާފަނީ، އެރަށުގެ އަހުލުވެރިން އަރާމާ އުފަލުގަ ކާބޮއެ ހަދަމުންނޭ ދިޔައީ. އެމީހުންނަށް ތަކެތި ލިބެމުން ދިޔައީ އެތަން މިތަނުންނޭ، އެއްވެސް ކަހަލަ ދަތިކަމެއް ނެތި. މި ލޮބެތި ވަޠަނަކީ ކުދިކުދި ޖަޒީރާތަކެއްގެ މައްޗަށް އެކުލެވިފަވާ ވަޠަނެއް. މިތާގަ އަޅުގަނޑުމެން ކާން ބޯން ބޭނުންކުރާ އެއްވެސް އެއްޗެއް ނޫފެދޭ. ނަމަވެސް ﷲ ގެ ފަޟްލުވަންތަވެރިކަމާ ދަރުމަވަންތަވެރިކަމުން އަޅުގަނޑުމެންނަށް ދިޔައީ މެދުކެނޑުމެއް ނެތި މި އެއްޗެހިތަކެއް ލިބެމުން. ނަމަވެސް މިއަދު އަތްނުފޯރާ ފަށަން ހިނގައްޖެ. މިއަދު އަޅުގަނޑުމެންގެ ލޮލުން ކަރުނަ އޮހެން ފަށާފި. ސަބަބު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، فكفرت بأنعم الله. ﷲ ދެއްވި މި ނިޢުމަތަށް އެމީހުން ނާޝުކުރީވާން ފަށާފި. ނަތީޖާއެއް ގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނޑުހާ ހޫނުކަމާ ބިރުވެރިކަމުގެ ރަހަ އެބައިމީހުންނަށް ދެއްކެވިއޭ. އެބައިމީހުން ކޮށް އުޅުނު ކަންތައްތަކުގެ ސަބަބުންނޭ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، މިކަންކަމާމެދު ވިސްނާ، ހެޔޮ ކަންތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް މި އިސްލާމީ ގިއުގަނޑުގެ ތެރޭގަ މަނާ ކުރުމަށް އަޅުގަނޑުމެން އަވަސްވެގަތުމަކީ، އަޅުގަނޑުމެންނަށް ލާބަ މަންފާ ކުރާނެ. ހެޔޮގޮތް ދައްކަވާށި. އަދި އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި. އަޅުގަނޑުމެންގެ ޅަދަރީންގެ މުސްތަޤްބަލް ހެޔޮ ގޮތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ ﷲ ގެ މިންވަރާ، ހެޔޮ މިންވަރާ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާށި. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رءوف رحيم. الحمد لله الذي جعل الأمر بالمعروف والنهي عن المنكر طريقا من طرق النجاة. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، إمام الآمرين وسيد الناصحين، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد، فاتقوا الله عباد الله. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، ހެޔޮ ކަންތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް މަނާ ކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ، މުޖްތަމަޢުގެ އަފްރާދުން ރައްކާތެރިކޮށް، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ، މުޖްތަމަޢުގެ އަފްރާދުން ރައްކާތެރި ކުރުމަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ފަރުދެއްގެ ކޮނޑުގަ އެޅިފަވާ ވަރަށް ބޮޑު ޒިންމާއެއް. މި މަސްއޫލިއްޔަތު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެންނަށް އަދާ ކުރެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖްތަމަޢު މިއަދު ފެންނަމުން މިދާ ހިތާމަވެރި ނޭދެވޭ ޢަމަލުތައް ފެނުން މަދުވެގެން ދާނެ. އެހެންކަމުން މި ފުރުޞަތުގަ މި މަޤާމުގަ ހުއްޓި ހުރެގެން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކަނޑައެޅިފަވާ މި މަތިވެރި ޝިޢާރަށް ރައްކާތެރިވުމަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ފަރުދަކު ވެސް ބޭނުންވަނީ ހިތްހަމަޖެހުމާ އުފާވެރިކަން. ނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން އަޅުގަނޑުމެންނަށް މިފަދަ އެއްވެސް ކަމެއް ނުފެނޭ. މީގެ އެންމެ ބޮޑު ސަބަބެއްކަމުގަ ވަނީ މިފަދަ މަތިވެރި ޝިޢާރުތަކާ އަޅުގަނޑުމެން ދުރަށް ދިއުން. އާދެ، މި ޝިޢާރު އަޅުގަނޑުމެންނަށް ޤާއިމު ކުރެވޭނީ ﷲ ގެ ނަޞްރާ، ﷲ ގެ ދީނަށް އަޅުގަނޑުމެންނަށް ކުރެވުނު މިންވަރަކުން ނަޞްރާ މަދަދު ދީގެން. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަތްގަނޑު މަތިން ބާވާލެއްވި މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ ވަޙީ ކުރައްވާފަވޭ. މުޙައްމަދު ސޫރަތުގެ 7 ވަނަ އާޔަތުގަ، يا أيها الذين آمنوا إن تنصروا الله ينصركم ويثبت أقدامكم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން ﷲ އަށް ނަޞްރު ދީފިނަމަ، އެބަހީ، ﷲ ގެ ދީނަށް ނަޞްރު ދީފިނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ނިޒާމުގަ ކަނޑައެޅިފަވާ އުޞޫލުތަކާ، ޤާނޫނުތަކާ، ޤަވާޢިދުތަކަށް ތިޔަބައިމީހުންގެ އުޅުމާ ގުޅުން ބިނާކޮށްފިނަމަ، ﷲގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް ނަޞްރާ މަދަދު ލިބިގެން ދާނެ. އަދި ތިޔަބައިމީހުންގެ ފައިތިލަ ޙަޔާތުގެ ކޮންމެ މައިދާނެއްގަވެސް ސާބިތުކޮށްދެއްވާނެ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، މި ސާބިތުކަން ލިބިގަތުމަށްޓަކާ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަ ކުރަން އެބަޖެހޭ. އީމާންކަން ވަރުގަދަވެގެން ދާނީ، އަޅުގަނޑުމެން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރަން ޖެހޭ ބައެއް ކަންތައްތައް ޤަބޫލު ކުރުމުން. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ، މި ދުނިޔެއަކީ ދާއިމީ ތަނެއް ނޫންކަމާ، މި ދުނިޔެ ދޫކޮށްފަ އަޅުގަނޑުމެން ﷲގެ ޙަޟްރަތަށް ދާންޖެހޭ ކަމާ، އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެ މަތީގަ އަޅުގަނޑުމެން ކަންތައް ކުރި ގޮތާ މެދުގަ ސުވާލު ކުރައްވާނެކަން އަޅުގަނޑުމެންގެ ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް އަޅުގަނޑުމެން ޤަބޫލު ކުރުމުން އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރުވެގެން ދާނެ، އީމާންކަން ވަރުގަދަވެގެން ވެސް ދާނެ. އެހެންކަމުން މިފަދަ އީމާންކަން ކަމެއް ޙާޞިލު ކުރުމަށްޓަކާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ދެއްވި މި އިރްޝާދާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާލުމަކީ އަޅުގަނޑުމެންނަށް ލާބާ މަންފާ ކުރާނެ ކަމެއް. ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރްޝާދު ދެއްވާ ޙަދީޘް ކުރައްވާފަވަނީ، ما منكم من أحد سيكلمه ربه ليس بينه وبينه ترجمان، فيرى أيمن منه فلا يرى إلا ما قدم، ويرى أشأم منه فلا يرى إلا ما قدم، ويرى بين يديه فلا يرى إلا النار، فاتقوا النار ولو بشق تمرة. رواه البخاري أو كما قال عليه الصلاة والسلام. މި ނަބަވީ އިރްޝާދުގެ މާނައީ، ތިޔައިން ކޮންމެ މީހަކަށް މާދަމާ ޤިޔާމަތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ބައިވެރިޔަކު ނުވާ ގޮތަށް ސީދާ ސީދަލަށް ބަސްފުޅު ވަޙީ ކުރައްވާނެ. އެހިނދު އެ އިންސާނާ އޭނާގެ ކަނާތްފަރާތަށް ބަލާނެ. އެހިނދު އޭނަ ފެންނާނީ އޭނަ ދުނިޔެމަތީގަ ކޮށްފަވާ ކަންތައްތައް ޢަމަލުގެ ފަތެއްގަ ލިޔެފައިވަނިކޮށެއް. އަދި އޭނާ އޭނާގެ ވާތްފަރާތަށް ބަލާނެ. އެހިނދު އޭނަ ފެންނާނީ އޭނާގެ ވާތްފަރާތުން ވެސް އޭނަ ދުނިޔެމަތީގަ ކޮށްފަވާ ކަންތައްތައް ފޮތެއްގަ ލިޔެފަވަނިކޮށެއް. އެންމެ ފަހުގަ އޭނާގެ ކުރިމައްޗަށް އޭނަ ބަލާނެ. އޭނަ ފެންނާނީ ނަރަކަ އޭނާގެ ކުރިމަތިންނޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރްޝާދު ދެއްވާ ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ކިތަންމެ ކުޑަ މިންވަރެއް ނަމަވެސް، ﷲގެ މަގުގަ ހޭދަކޮށްގެން ނަމަވެސް، މި އަނިޔާވެރި ނަރަކައިން ސަލާމަތްވުމަށް މަސައްކަތް ކުރާށި. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، މިފަދަ ނަބަވީ އިރްޝާދުތައް އަޑުއަހާ، އަޅުގަނޑުމެންނަކީ ދާއިމަށް ބިންމަތީގަ ތިބެވޭނެ ބައެއް ނޫންކަމާ، އަޅުގަނޑުމެންނަކީ މާދަމާ ﷲގެ ޙަޟްރަތަށް ހުށައެޅޭނެ ބައެއްކަމާ، އަޅުގަނޑުމެން ބިންމަތީގަ ކުރާ ކޮންމެ ކަމެއް، ބުނާ ކޮންމެ ބަހެއް، ކުރެވޭ ކޮންމެ މުޢާމަލާތެއް ލިޔެވި، މާދަމާ އެކަމުގެ ހިސާބު ދޭންޖެހޭ ބައެއްކަން އަޅުގަނޑުމެން ޤަބޫލުކޮށްފިނަމަ، އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ ކަނޑައެޅިފަވާ މި ޝިޢާރުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތުމުގެ ބާރުވެސް ލިބިގެން ދާނެ. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުން، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮނުއްވި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ގިނަގިނައިން ޞަލަވާތް ކިޔެވުމަށާ، އަދި ގިނަގިނައިން އެކަލޭގެފާނަށް ސަލާމް ދެންނެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ގަދަ އަމުރުފުޅަކުން އަމުރު ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ ފާފަތައް ފުއްސަވާ އަޅަމެންނަށް ރަޙްމަތް ލައްވާނދޭވެ. އަޅަމެންގެ ފާފަތަކާ ހުރެ އަޅަމެންގެ މައްޗަށް އާއްމުވެގެންވާ ކޯފާއެއް ނުފޮނުއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ބަލިވެފަވާ މީހުންނަށް ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް ދެއްވާނދޭވެ. ދަރަނިވެރިވެފަވާ ތިބި މީހުންގެ ދަރަނި އަދާކުރެވޭނެ މަގު އެމީހުންނަށް ތަނަވަސްކޮށްދެއްވާނދޭވެ. ކަންކަމަށް ބޭނުންވެފަވާ މީހުންގެ އެންމެހާ ހުއްދަ ބޭނުންތައް ފަހިކުރައްވާނދޭވެ. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ މައްޗަށް އިސްވެ ތިއްބެވި ވެރިންނަކީ މި ލޮބެތި ވަޠަނުގެ އިސްލާމީ ޢަޤީދާޔާ، ސިޔާދަތާ، އިސްތިޤްލާލް ރައްކާތެރިކުރުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. އަދި އެބައިމީހުންނަށް ތެދުމަގު ދައްކަވާ، ހިދާޔަތުގެ އަލިގަދަ ނޫރު ދައްކަވާނދޭވެ. މި ލޮބެތި ވަޠަނުގެ އިސްލާމީ ޢަޤީދާޔާ، ސިޔާދަތާ، އިސްތިޤްލާލް ނަގާލަން މަސައްކަތްކުރާ ކޮންމެ ބައެއްގެ ނުރައްކަލުން އަޅަމެން ސަލާމަތް ކުރައްވާ، މި ލޮބެތި ވަޠަން ތާއަބަދު ޙިމާޔަތް ކުރައްވާނދޭވެ. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ ހިތުގެ ވިންދު ކަމުގަވާ އަޅުގަނޑުމެންގެ ދަރީންނަކީ ހިތްއަލި، ސިކުނޑި ތަނަވަސް، ދޫ ފަސޭހަ ދަރީންތަކެއް ކަމުގަ ލައްވާނދޭވެ. މުޖްތަމަޢަށް ލާބާ މަންފާ ހުރި، ބަސްއަހާ ކިޔަމަންތެރި ދަރީންތަކެއް ކަމުގަ ލައްވާނދޭވެ. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު. އަޅަމެންނަކީ ފާފަވެރިން، ނަމަވެސް އަޅަމެންނަކީ އިނބަ އިލާހުގެ ނިކަމެތި އަޅުން. އަޅަމެން މިތަނަށް ޙާޟިރުވެ މިތިބީ އިނބަ އިލާހުގެ ރަޙްމަތަށް އެދިގެން. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު. އަޅަމެންނަށް ރަޙްމަތް ލައްވާ، އަޅަމެންގެ މައްޗަށް ވެރިވެފަވާ މި އަނިޔާވެރިކަމާ ނޭއްގާނި ކަންތައްތަކުން އަޅަމެން ސަލާމަތް ކުރައްވާ، އަޅަމެންނަށް އުފާވެރި އަމާން އޮމާން ދިރިއުޅުމަށް ބިނާކޮށްދެއްވާނދޭ. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު. އަޅަމެންގެ ޒުވާނުންނަކީ މި ލޮބެތި ވަޠަނުގެ އިސްލާމީ ޢަޤީދާ، ސިޔާދަތާ، އިސްތިޤްލާލް ރައްކާތެރިކުރުމުގަ މަސައްކަތް ކުރާ ޒުވާނުންތަކެއް ކަމުގަ ލައްވާނދޭ. މަސްތުވާތަކެތީގެ ވަބާއިން އެ ޒުވާނުން ސަލާމަތް ކުރައްވާ، އެ ޒުވާނުންނަކީ އެ ޒުވާނުންގެ މައިންބަފައިންގެ ހިތަށް ފިނިކަން ގެނެސްދޭ، އަދި މުޖްތަމަޢަށް ލާބައާ މަންފާ ހުރި ޒުވާނުންތަކެއް ކަމުގަ ލައްވާނދޭ. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، މުޞީބަތުގަ ޖެހިފަވާ މީހުންގެ އަދަދެއްވެސް ނޭނގެ. އެ މީހުންގެ އެންމެހާ މުޞީބާތްތައް ދުރުކުރައްވާ، ހިތްހަމަޖެހުމާ އުފާވެރިކަން މިންވަރުކޮށްދެއްވާނދޭ. މަރުވެފަވާ މީހުންނަށް ރަޙްމަތް ލައްވާ، ފާފަ ފުއްސަވާ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވާނދޭ. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅަމެންގެ މައިންބަފައިންގެ ތެރެއިން މަރުވެ ގޮސްފަވާ މީހުންގެ ފުރާނައަށް ރަޙްމަތް ލައްވާ، އެ މީހުންނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރުކޮށްދެއްވާނދޭ. އެ މައިންބަފައިންގެ ތެރެއިން ދިރިތިބި ބައެއްގެ ޢުމުރު ދިގުކުރައްވާ، އެ މީހުންނަށް ޚިދުމަތްކޮށްގެން އިނބަ އިލާހުގެ ރުހިވޮޑިގަތުން ޙާޞިލު ކުރުމުގެ ހެޔޮ ތައުފީޤު އަޅަމެންނަށް މިންވަރުކޮށްދެއްވާނދޭ. އަޅަމެން ކާންބޯން ކުރާ މަސައްކަތުގެ ތެރޭގަ މަސްވެރިކަމާ އެންވެރިކަން ތިޔާގި ކުރައްވާ، އެ ދެކަމުގަވެސް ބަރަކާތް ލައްވާނދޭ. އަޅަމެންގެ ހިތްތައް އަލިކުރައްވާ، ސިކުނޑި ތަނަވަސް ކުރައްވާނދޭ. އަޅަމެންގެ ހިތްތަކުގެ ތެރޭގަވާ ފިތުނަ ފަސާދަވެރިކަން ނެތިކުރައްވާ، އިނބަ އިލާހު އަޅަމެންނަށް ދެއްވި އެންމެ މަތިވެރި ނިޢުމަތުގަ ސާބިތުވެ ތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނދޭ. އޭގެ ސަބަބުން އަޅަމެންނަށް ލިބިފަވާ އެއްބައިވަންތަކަމުގެ ކިއްލާގެ ތެރޭގަ ތިބެގެން، އަޅަމެންގެ މި ލޮބެތި ވަޠަނުގެ އިސްލާމީ ޢަޤީދާޔާ، ސިޔާދަތާ، އިސްތިޤްލާލް ރައްކާތެރިކުރުމަށް މަސައްކަތް ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނދޭ. ޙަޔާތުގަ ހޭދަކުރަމުން މިދާ މަދު ދުވަސްކޮޅު އަޅަމެންނަށް މިންވަރުކޮށްދެއްވާނދޭ. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ ތެރެއިން ބަލިވެފަވާ މީހުންނަށް ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް ދެއްވާނދޭ. އެމީހުންގެ ޢުމުރު ދިގު ކުރައްވާ، އެމީހުންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އެ ބަލިން އެމީހުންނަށް ޝިފާ ދެއްވާނދޭ. އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ ހިތުގަ އުފެދިފަވާ ފިތުނަ ފަސާދަވެރިކަން ނެތި ކުރައްވާ، ހިތްތައް އެކުވެރި ކުރައްވާ، މި ލޮބެތި ވަޠަނުގެ އިސްލާމީ ޢަޤީދާއާ ޙިމާޔަތް ކުރުމުގަ އެކެތިގަނޑަކަށް ވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނދޭ. واغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله وسلم على خير خلقه محمد وآله وصحبه وسلم. والحمد لله رب العالمين. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون.